안녕하십니까 여러분. 오늘은 제가 영상을 찍어보는데요. 오늘은 나도 자연인이다, 나는 자연인이다가 아니라 나도 자연인이다. 오늘은 오래간만에 장작불을 가마솥에 피워가지고 호박죽을 한번 끓여보도록 하겠습니다. 내일 호박죽 같이 먹으려고 끓이고 있습니다. 늙은 호박을 잘게 썰어서 여기 넣고요. 지금 숯불을 붙였습니다. 장작불 떼고 있습니다. 장작이 조금 약한 것 같으니까, 장작이 조금 약한 것 같아요. 이 불우화로 불을 한번 다시 한번 붙여보도록 하겠습니다. 불 잘 붙습니다. 자, 불 잘 붙고요. 불이 이제 붙었습니다. 이대로 한 3시간 정도 끓이면 아주 맛있는 호박죽이 될 것 같습니다. 자, 이따가 다 끓은 다음에 어떻게 되는지. 이 호박죽에다가 저는 설탕을 안 넣고 꿀을 넣도록 하겠습니다. 꿀을 넣어보도록 하겠습니다. 3시간 후에 여러분 다시 한번 개봉박두 하겠습니다. 자, 이제 불이 붙은 것 같습니다. 불이 활활 붙어서 자글자글 끓어야 되지 않겠습니까? 가마솥에서 김이 모락모락 나고 있습니다. 피어나고 있습니다. 자, 3시간 후에 끓었습니다. 여기에다가 이 꿀을 갖다가 그냥 3분의 1을 넣었어요. 3분의 1 꿀을 딱 넣고 호박죽이 됐습니다. 자, 이거는 내일 저희 식구들과 같이 함께 나눠서 먹도록 하겠습니다.